ও জাগাটা সুন্দর আছে ভাই, অন্য কথা টিকটক করে। আচ্ছা। এই সুন্দর অইব। ভিডিও কারে দিব রাইতাম, মানুষর তো এগুয়া না। এগুয়া না। ও ভাই রে, ও ভাই, জি। আমরা একটা ভিডিও করে রে ভাই, হ্যাঁ? হ্যাঁ। সুন্দর করি করিও, তুমি কিন্তু ফুটি যাইবা, হ্যাঁ। হ্যাঁ? ফুটি যাইবা? হ্যাঁ, হ্যাঁ। এই, তোর ডায়লগ কিতা থাকবো জানোস নি? আমি কইমু, "টিয়া, এই, এতদিন ধরে তোমাকে প্রপোজ করতেছি, তুমি অ্যাকসেপ্ট করতেছো না কেন?" তুই কইবি, "টিয়া, আমার এসব প্রেম ভালোবাসা ভালো লাগে না, হ্যাঁ? তা তোরে জোরাজুরি করমু, তুই যাইতে গিয়ে চাইবি, বুঝছস নি তাই?" ভাই, ফ্রেম ঠিক করো, ফ্রেম ঠিক করো। হ্যাঁ, হ্যাঁ, ফ্রেম ঠিক আছে, ঠিক আছে। সব ঠিক আছে। ওকে, অ্যাকশন কইও তুমি, হ্যাঁ, অ্যাকশন কইও। হ্যাঁ, অ্যাকশন। এই, তোমাকে এতদিন ধরে আমি প্রপোজ করতেছি, তুমি অ্যাকসেপ্ট করতেছো না কেন? এগুলো আমার ভালো লাগে না। কেন? আমি কি দেখতে খারাপ? আমি কি বলছি দেখতে খারাপ? তোমাকে আমার ভালোবাসতেই হবে। এই হাত ছাড়ো। না, তোমাকে আমার ভালোবাসতেই হবে। আমি তোমাকে ছাড়া বাঁচবো না, তোমাকে আমার ভালোবাসতেই হবে। এই বুয়া, তুই পর বাড়ির জমির আলীর ফুয়া নানি বে? জি চাচা। তে তুই আর ওনার ফুড়ির আতো ধরলে কেনে? চাচা, আপনি বুঝছেন না। এ, আমারে বুঝাইস না, ওরে বাবা, আমারে বুঝাইস না। ভাই, ভাই, তুই আপনার ফুড়ির আতো ধরলে কেনে? ভাই, ভাই, আতো ধরলে কেনে? ও তো, আমরা ভিডিও করছি, এমনি এটা বানাই। আরে বাবা, আমারে হিকাইস না রে, কালকের ফুয়াইন আমি, হুনো, তোমরার লাখান ফুয়াইন্তরে কত, তুই যে ও আপনার ফুড়ির পাও ধরলে, যে গেলে নি? গেলে নি? যাও, এ ফুড়ি, আর ইনো দেখি না কোনোদিন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি হুজুর? আলহামদুলিল্লাহ। তুমি কেন ভালা নি? জি, আছি আলহামদুলিল্লাহ। কই যাইরায়? হুজুর, বাড়িত যাইতাম। ও। হুজুর, আপনে তো যে সুন্দর বউ পাইছইন। আলহামদুলিল্লাহ। যে সুন্দর হুজুর, সবে চিনে। হর! সবে চিনে। আমার বউ সবসময় পর্দার ভিতরে থাকে। এ, তুই জানলে কিলা সবে চিনে? যাও, বেয়াদব অকল। যাও। কিতা কইল? সবে চিনে। যেগিয়েও দেখে ওগিয়ে কয় চিনে, বুঝলাম না বিষয়টা কিতা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। জি, জি, জি। ভালা আছইন নি? জি, আলহামদুলিল্লাহ, ভালা আছি। জি, জি। বউক্কা। আসসালামু আলাইকুম। ভালা আছইন নি? বউক্কা। জি, তাহলে সাব, জি। তো আইছইন আসলে বাক্কা দূর থাকি, খুব কষ্ট অইছে। না রে বাবা, কষ্ট টষ্ট নাই। আমরা যে কামর লাগি আইছি, কামটা সারিলে। জি, ইনশাআল্লাহ। একটু সময় দিবা, আর চা নাস্তা করি লউক্কা। না, নাস্তা উস্তা না, চা দিল। জি, ইনশাআল্লাহ, চা একটু। আচ্ছা বাবা, একটু তাড়াতাড়ি করি। আচ্ছা, আচ্ছা। কিতা বেটা, পরিবেশ কেমন লাগলো তোমার? জি মামা, মাতে কথা লাগছে তো বাক্কা ভালা মামা। ভালা লাগছে, লাগে তো আমার গেছেও মজা। পুতরা কই বা? চা নাস্তা তো পাইলা, নিলাও। জি, তাহলে সব আইছি। পুতরা চেয়ার অনো নেও বা। জি। চেয়ার নেও। বও, বও, মাই, বও। বও, বও। ভালা আছো নি মাই? জি অয়। নাম কিতা গো তোমার? ফারিহা। ফারিহা। তো লেখাপড়া করছো নি গো? জি অয়। কত মতো করছো? জি, বিএ পাস। তো আরবি লেখাপড়া তো করছো না নি? জি, আলহামদুলিল্লাহ, আরবিও কোরআন তিলাওয়াতও করছইন। মাশাআল্লাহ, মাশাআল্লাহ। দেখো রে, আঙ্কেল, একটা মিনিট, আমরা আইরাম। কই যায়? ও একটু বারা। আচ্ছা, গাড়ি হইলো, তাড়াতাড়ি। আই ভাই। আচ্ছা। আচ্ছা, ওকে, ওকে ভাই। পয়সা কমাই যাও কি? পুতরা নও কি তাহলে? জি, তাহলে যাও। ওকে। কিতা অইছে? ডাকলে কেনে? এটা আপনারা নি? ই কন্যা এগুর সমস্যা আছে। কিতা সমস্যা এগু? ইগে টিকটক ভিডিও করে, এগুরে আস্তা দেশর মানুষে চিনে। এই, তে তো আব্বারে কবে, আমি তাত না। তে তুই না বিয়া করস না, আয়, আমি আঙ্কেলরে আব্বারে, বুঝাইমু। আব্বারে বুঝাইস। আমি বুঝাইমু না, আয়। আর না পাইছইন না তাইন এখানো, আইছি নি আমার হলো। পুতরা কই বা? এরে বাবা, আইয়া কষ্ট দিলাম। জি। আর আমরা উঠি যাই এখন। আর জানাইমু নে গিয়া? জি, ইনশাআল্লাহ। জানাইমু নে, জানাইমু নে বাবা। জি, কষ্ট দিলাম তোমারে। কষ্ট করলা, আইয়া আসলে গরিবর ঘরে আইয়া কষ্ট না, কষ্ট না রে বাবা, কষ্ট দিলাম আর আইয়া তোমারে। জানাইমু নে বাবা। ভালো থাকো। এ বন্ধু, ইদানিং দেখছত নি? আমার টিকটকো কতখান ভাইরাল আমি। ওই রে ভাই, তুই যে ভাইরাল অইছত। আমার কত নামে নাম আমার এখন, টিকটক বয়, চকলেট বয়। তাই টিকটক এটা করিলাই দোয়ায়। আও, আও। তুই জোক। হয়, হয়। তুই না। কিলা করে বুঝছস নি? এ, তুইও হুন, তুইও হুন। মনে কর, আমার গার্লফ্রেন্ড আমার সাইডে গেছে গি। অখান লাগি আমি বিষ খাইয়া মরি দিমু, বুঝছস নি? আর তুই খালি কইবে না রে, অখন তোর গার্লফ্রেন্ড গেছে, এগু গেলে কত গাইবে। তুই মরিস না, মরিস না। আমি তোর আব্বারে গিয়া কিতা জবাব দিমু, ওটা কইবে তুই, বুঝছস নি? তে তখন বিষ বানাইতা, অখন বোতল টোতল দেখে ওটা। দেখো। না, ওই যে খাচ্ছি, ওই না খা, খাইয়া মর। না, আমি আর বাঁচতাম না। গেছে কিতে, আমি খাইয়া মরি দিতাম। দিতাম রে বন্ধু রে, তুই কিতা লাই মরলে রে? এ বন্ধু, তুই আমারে থুইয়া গেলে গি রে বন্ধু, তোর বাপরে আমি কিতা জবাব দিতাম রে বন্ধু। তাতাল গেল ভাই, ইগু কিতা অইতে? মরি গেছে। কিতার লাগি? বিষ খাইয়া মরছে। কে মরছে? ওই রে বা, বিষ খাইয়া মরছে, যাও। ও, উঠো। হ্যাঁ? ভিডিও নষ্ট করিলছে। কিতা? ও, ভিডিও নষ্ট করিলছে। ভিডিও ছিল না, মা? না। না, না। তে কিতা করছিস? আচ্ছা, ভিডিও কে নষ্ট করছে রে? ও, কে দাইয়ে? এ, দেখলে নি বা, খালি আমার ফোন লইটা ভিডিওটা, অত নষ্ট ভিডিও করছে, ভিডিও নষ্ট করছে। এর লাগি কিন্তু না, কে দাই রাখি, আবার ওটা ইচ্ছে না। তার মা বাবা বুঝতে হইবে না, কে দাই রাখি। আর যাই কি? ওই না, তোমার মোবাইল এখন। দেখলে নইল না ভিডিওটা রে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? অয়, আলহামদুলিল্লাহ, তুমি ভালা আছো নি? জি অয়। ও দুল, হ্যাঁ? অনো ফুয়া এগু মরি গেছে বিষ খাইয়া। হ্যাঁ? কার ফুয়া? কলিমর ফুয়া। হ্যাঁ? কলিমর। ই কিতা কও বেটা? জি অয়। হ্যাঁ? জি অয়। হাছা কইরে নি? জি অয়। ই কিতা কও বেটা? ই কিলা মরলো বে? আচ্ছা যা, আমি দেখরাম। ও দুল, হ্যাঁ? আপনার বউ যে সুন্দর। উঙ্গা মাইলে নরা, যাই তিনি এমতনে। হ্যাঁ? কে কইলে দুষ নাই, আমি কইলে দুষ। যে সুন্দর, দুলর বউ, যে সুন্দর, দুলর বউ, যে সুন্দর। গেদা নি বেটা ভাতিজা। জি চাচা। কই থাকি আছ রে বাবা, ইবা কই গেছলে রে? ও গলু আনাত গেছলাম, আউলো গলু। হ্যাঁ। হুনছইন নি? না, কিতা? ফুয়া এগু বিষ খাইয়া মরি গেছে, কলিমর। কার ফুয়া বে, ইন্না লিল্লাহ, ই কিতা কস রে? কলিমর। কিলা মরলো রে, কেনে মরলো রে? ফুড়ি এগুর লাগি বিষ খাইয়া মরি গেছে। ও ফুয়ার বাড়ির কলিমর ফুয়া নি? অয় চাচা। ফুড়ির লাগি বিষ খাইয়া মরি গেছে, ইদানিং তো ফুয়াইন সবটি নষ্ট অই গেছইন রে বাবা রে। তে তা আমি যাইগি। ইন্না লিল্লাহি, হিদিন এগু আমি ওলা ফুয়া এক ফুয়ার ফুড়ি পাওত ধরি টান দের, আমি মারিয়া বিদায় করিয়া দিছি। ইতা তো, ইতার একটা বিহিত ব্যবস্থা করতে অইবো রে। ইতার বিহিত ব্যবস্থা করতে অইবো, আর নাইলে গাঁওর মুরব্বি অকল লইয়া বইতে অইবো, বইয়া একটা যখন আমি কইতে হোল্ডিং দই দিবা। জানো, জ্বালায় বাঁচরাম না, তারার লগেও লাগা লাগবো। লকডাউনর মাঝে করলাম বিয়া, আস্তা দুনিয়ায় চিনে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? আলহামদুলিল্লাহ। কই তনে আইরা মাত্র? কিতা করা না, দিনা টাউনো আছলাম, আপনে কই থাকি আইরা? আলহামদুলিল্লাহ। নমাজ শেষ অইলো। কই যাইবার এখানো? ভালা আছইন? আলহামদুলিল্লাহ। আপনার বউ তো হুজুর যে সুন্দর, মাশাআল্লাহ। আলহামদুলিল্লাহ। আপনে চিনইন কিলা? ও কিতা কই? একদম ফেমাস মানুষ তাইন। তানরে চিনমু না, একটা কথা অইলো। আচ্ছা, ও মাস্টার, একটা কথা জিজ্ঞাসা করি। ও লকডাউনর মাঝে বিয়া করলাম, আলহামদুলিল্লাহ, পর্দাশীল দেখিয়া বিয়া করলাম। আমিও আমার বউরে ঠিক মতো দেখলাম না, হকলে কয় খালি সুন্দর সুন্দর, বিষয়টা তো বুঝলাম না। বুঝছইন না নি হুজুর বিষয়টা? ও যেন ইদানিং খুব ফুয়া ফুরিন্তে দেখইন যেন ও ইয়ো করইন, টিকটক ভিডিও করইন। তো ওলা কি আপনার ইনরও বাক্কা ভিডিও আছে? নাউজুবিল্লাহ। ও মাস্টার, ইতা কিতা কও? জি অয়, আসলে এগুলা আপনারে কিতা কইতাম সম্ভবত। আমিও কই আপনারে, আমিও ওখানো গেছলাম না নি কইন্যা দেখাত, আব্বা লগে আছলা, তাইন লইয়া গেছলা আমারে। তো আমিও কইন্যা দেখছি, কইন্যা দেখার মতো সুন্দরও মাশাআল্লাহ, খারাপ উরাপ নায়। বাদে আমার বন্ধু এগে কইলে উঠিয়া, "বন্ধু, ওবা বারা আয়।" তো আমি গেলাম তার লগে বারা। বাদে আমার ভিডিও দেখায় তো আমার তালু জিভে কই গেছে। বাদে আমি কইলাম যে, "তুই আব্বারে ক।" বাদে আব্বারে কইছে, বাদে আর ইগু বাদও দিলাইছি। অউ সমস্যাত মনে আপনেও পড়ি গেছলা। তে আর যাইগি হুজুর, দেখা অইবো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বিষয়টা তো বুঝলাম মাস্টারর গেছ তনে। ই বউ রাখি কিলা, একটা চিন্তাধারা করতে অইবো। এই? আর মাতিস না। আমি বিয়া করছি বউ, ছায়া ছবি, দেশ দুনিয়ার হকলে চিনে। এ, কিতা কস? তোরে আর আমি রাখাত নায়। আমি একজন ইমাম মানুষ, আমার একটা মান সম্মান আছে। সব শেষ, সব শেষ, আমার সব শেষ। বাহ, তোর আব্বারে ফোন দে। হ্যালো, আসসালামু আলাইকুম। জি অয়, জি অয় আব্বা, ভালা আছি। জি অয়। আর কই ভালা থাকতাম বাবা, আপনে কুড়ি দিছইন নি? যেমন ছায়া ছবি এখান দিলাইছইন আমার গছাইয়া, আস্তা দুনিয়ার মানষে চিনে। জি? জি না, জি না। জি অয়, জি অয়, রাস্তা বায় বার অইলে ইগিয়ে কয় আপনার বউ যে সুন্দর, ইগিয়ে কয় আপনার বউ যে সুন্দর। ও মাস্টররে জিজ্ঞাসা করলাম, বিষয় কিতা মাস্টর সাব? মাস্টরে কইন, হ্যাঁ? জি অয়, জি অয়, মাস্টরেও চিনইন, মাস্টরেও চিনইন। মোবাইলো তারা সবে দেখে, আস্তা দুনিয়ায় বুলে মোবাইলো তানরে দেখে। জি অয়, জি অয়। জি না, জি না, জি না, জি না, আব্বা। আপনে আইয়া বালা আপনার ফুড়ি লইয়া যাইতা গি, আমি রাখাত নায় বাবা, আমি একজন মেসাব মানুষ, আমার একটা মান সম্মান আছে। জি না, জি না, জি না। আপনে আইজকে বিকালে আইয়া নৌকা, আইজকে বিকালে আইয়া নৌকা। জি অয়, জি অয়, জি অয়, নিতা গি, নিতা গি। জি আচ্ছা, ওকে, আসসালামু আলাইকুম। এ ভাই, এ না, ওরা গেদা তো লগাইবে। ও গেদা। দেখো চাই রে বা, মেঘর মাঝে গরু কুনটা বিজরা গেদা অইলে না গেল কই। ইগুরে আর রাখা অইতো না বেশি দিন। বেবাটর বেবাট। আও আজকে। ও গেদা। গেদা। আইয়া জলদি। দুলর বউ দে তুম ধর। দুলর বউ দে তুম ধর। দুলর বউ দে তুম ধর। গেদা। দুলর বউ দে তুম ধর। দুলর বউ কিতা অইছে? কই আছে ওই দাদা? ও মেঘর মাঝে। ধান দেখাত। ধান দেখাত রাস্তায়। ইবা গরু বিজে। ধান দেখাত আসলাম না, ওই আমরা। আমি মেঘর মাঝে আইতাম পারছি না। মেঘর মাঝে আইতে পারছি না কেন? একটু, একটু। ও দাদা, দাদা, হুনছো নি? কিতা হুনছো নি? কলিমর ফুয়া বিষ খাইয়া মরি গেছে। হ্যাঁ? কলিমর ফুয়া বিষ খাইয়া মরি গেছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও উত্তর পাড়ার কলিমর ফুয়া নি? ওই দাদা। কি কি না রে? কিতা লাগি মরলো রে? ও ফুরিয়ে গুলাই বিষ খাইয়া মরি গেছে। ফুরিয়ে গুলাই কি? ওই দাদা। নাউজুবিল্লাহ, নাউজুবিল্লাহ, দম ধরছে না রে, দম ধরছে না। এ কিতা করছে রে? এ ফুরির লাগি বিষ খাইয়া মরি গেছে, হায় রে, হায় রে, একমাত্র লগ আছিল রে কলিমর রে। ও ফুয়া গুতো মরি গেল। হায় রে, হায় রে। এ ফেক রে বো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মাস্টার, হাজি বেটা। জি, স্যার। কিতা করলে বাবা? জি না, ও তো ভাই দিও আইরা আমার কি, ও, কিতা আপনে কই যাইতা? আমি যাইতাম, অনো আইছি রে বাবা, যাইতাম গজনফর চাচার বাড়ি। তুমি হুনছো নি গাউর কুনতা? ও, জি অয়, হুনছি, ও গাউর তো বাড়ি যে নষ্ট অইছে। জি অয়, জি অয়, হুনছি। ও যে হুজুরর বউ লইয়া, ও জি অয়। করিম বেটা ওলা স্ট্রিক করিয়া দৌড় গেছে কি? আউসাই যাইতাম গজনফর চাচার বাড়ি। ও, এ মাথা হুনাই তো বিচার দেই তো না, বেটাও তো একমাত্র মুরব্বি গা। জি অয়, দাদারেও কওয়া দরকার, তাই ছাড়া এগুলার সমাধান অইতো না। আউসাই বাবা, আমার লোকটা নোয়াল দেখি যেন গিয়া, বেটার গেছে যে গিয়া একটা বিচার দেই। জি অয়, গাউর ফুয়াইন ঠিক করা লাগবো তো। জি অয়, যাও, যাও। তা হুনছি রে বাবা। গজনফর চাচা বাড়িত নি রে বো? ও গজনফর চাচা। কে বলছো? আইলাম রে বা চাচা, একটু দরকারে। কে বাড়ি বলো? বাড়ি চাচা। কে? ও, সিরাজ নি বেটা? আসসালামু আলাইকুম। জি ও চাচা। মাস্টার সাব দেখি। ও, মাস্টার সাব লইয়া আইলাম চাচা, একটু দরকারে আপনার গেছে। আচ্ছা, রে ফুতা, আও, আও, বও। কিতা ওটা দরকার, এমন জরুরি বলো। আও, আচ্ছা, চাচা, কইবি না, কিছু আসল বিষয় আছে, খবর পাইছইন নি কুনতা? আও, তাই বও, বও, বও। ও চাচা, ও চাচা, তে কিতা কররা তে, বালা আছইন নি? আল্লাহ, আল্লাহ রে ফুত, কমরর বেদনায় রাইত অইলে ঘুমাইবার কুনু কুদরত নাই। চাচি আছইন নি বালাতে? আর চাচি, মাইলে নেউরি রে গিরি খাওরা খাওনি। আস্তা রাইত খাওয়াইতে খাওয়াইতে না তাই ঘুমায় না আমারে ঘুমাইতে দে। বুড়া বয়সো চাচা, ইটা একটু অইবো চাচা। একটু ধৈর্য ধরতে অইবো। না, ঠিক আছে বেটা। তে তুমরা কিতা লাগি আইছো রে ফুত? আইলাম চাচা, খবর পাইছইন নি, হবারিলে করিম চাচা স্ট্রোক করিয়া মেডিকেল। ই কিতা কস বেটা? ই কেনে ভাই? ও যে মোবাইলো টিকটিকি করইন, ওটা কিলা মোবাইল দি করছে বুলে করি অভিনয় করছে। আইয়া তুমার ঘরর গেদা এগু আছে, গেদা না কিতা এগু সিধা জেনে। হয়, ইগিয়া হয়। আস্তা গাউরে নাচিয়া ডামক দিয়া আমার গেছে বিচার দিয়া গিয়া করছে, এগু মরি গেছে, এগু দেখা যায় মরছে না চাচা। এতে তার বাপ মেডিকেলো স্ট্রোক করিয়া। ই কিতা কস বেটা? ইয়া, গাউ তুই কুন বলা আমার লগে? তখন ইগুর তো একটা ব্যবস্থা করতে অইবো। আমারে কইছে, গেদায় কইছে এদিনকু। হ্যাঁ, হ্যাঁ। যে অনো বুলে করিমর ফুয়া মরি গেছে। তে ইগু মরছে না নি? না চাচা, মরছে না, কিন্তু তার বাপ তো মেডিকেল। দেখো চাই আল্লাহ রে বাস না, ফুয়াইন্তর উটুটু বয়সে কুটকুটি দেখার আর নতুন বয়সে দৌড়াইয়া মারে যে ফুয়াইন গাউ খাইলিবা বেটায়। ইটা তো চাচা একটা ব্যবস্থা করতে অইবো, তো ইটা টিকটিকি বিকটিকি ইটা বাদ দিতে অইবো চাচা। গাউতে একটা বিচার বইয়া একটা সমাধান আনতে অইবো তো। ফুয়াইন্তরে তো ঠিক করতে অইবো। ওই বেটা, ইখান ঠিক কইছত। আর না তো গাউ নষ্ট অই যাইবো ইলা। এলাই মাস্টার বেটারও লগে আনছি চাচা। ওই, ওই। না, খুব ভালা করছো। তে কাম করো, তুমরা দুইও করো, দুইজনে মিলিয়া গাউ ডাকো। ইয়ো দাদা, ও তো আমরা যেন গাউর মসজিদর ইমাম যেন। তো তানরও তো ওলা যে সমস্যা, ও যে হুজুরর বউ যে সুন্দর, যে সুন্দর কইয়া গাউত তো পুরা দম্প চলে। তখন তো হুন্ডা হুজুরে বউ ছাড়ি দিতা। ইটা কিতা কস রে ভাই? ইয়া ডাকাতি যাওয়ারে কিতা কবে? গাউ আমার নষ্ট অইছে। ওই চাচা, ওলা সমাজ, পুরা যুব সমাজ নষ্ট। এখন ইগুর কিতা করা? আপনে কইয়া দিলে আমরা আইছু আপনার গেছে ও উদ্দেশ্যে। তে কাম করো, গাউ ডাকো। কও, আমি তো কইছি। তে কাইল শুক্রবার জুম্মা বাদে করিলাই চাচা। করিলাও। সবরে দাওয়াত করিয়া করিলাম। ওই, ওই, সবরে কইও, সবরে কইও। কইও গজনফর চাচায় কইছইন। আচ্ছা চাচা। কইও আচ্ছা। গজনফর চাচায় কইছইন, ওই গাউ ইখান ঠিকানি লাগবো। ইখান যেটা মন চায় করা লাগবো না, না। চাচা, পুরা যুব সমাজ নষ্ট চাচা। ও গাউ তো আমরা বড় অইছি। আমরা জীবনে ইটা করছি নি। জি না, চাচা। তে অখন ইটা অইছে কেনে? তুমরাও তো বড় অইছো না গাউ। অখন তো চাচা, ও যে টিকটিকি বার অইয়া, কিতা বার অইয়া, মোবাইল বার অইয়া, চাচা, ইটা সব বন্ধ অইবো। ও গজনফর চাচা থাকতে ইটা কিচ্ছু থাকতো নায়। আচ্ছা, এই চাচা। দূর অইবে। এটা উঠি যাই, চাচা। না, না, বও। উঠি যাই। বও, বও। চা খাও। না, চাচা, চা খাই। সময় নাই, চাচা। আমরা উঠি যাই। আচ্ছা, পান তো খাই। আচ্ছা, তে পান দিলাম, চাচা। এ বেটা কইবে? কি আইলাম? এ বেটা, ও ভাই, না রে, এগুলো জ্বালায় না, আসুন না। আইলাম। আমিও মনে হয় কম মনে। ও সিধা আছে। আস্তা সিধা। পানো বাসালো যাও মে। এটা সাথে তো বেরো লাগে। এও বেড়া লাগাইছে। এ তো গাউরে দম খৌরাইলো, এটা সব। বেড়া লাগাইছে। আচ্ছা। ও পান খাবা। আচ্ছা, পান। মাথা বেটা খাই খাইবা? পান খাও। না, আচ্ছা, আমি তো পান খাই না। আচ্ছা, আচ্ছা। চাচা, উঠি যাই, চাচা। দাদা, উঠি যাই, উঠি যাই। আচ্ছা, আচ্ছা। ও শুক্রবারে? জি, শুক্রবারে, শুক্রবারে, চাচা। আমার বাড়ি তো, চাচা। আমার বাড়ি চাচা। জি, জি। আচ্ছা, কইও, জি। কইও রে, জি। আমি তো বিচারও আমার বাড়ি তো। জি, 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 চাচা। আচ্ছা, আচ্ছা, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। গাঁওটা নষ্ট অই গেছে রে। আমরা সময় কত ভালা আছি। কিতা করবায়? জমানা খারাপ। ছোটটা তো কিতা বা হকল তো আইছইন আমরা, নানি? জি, চাচা, সকল আইছইন। তো চাচা, গজনফর, এ গেদা কই রে? গেদা গেল? অনু চা। ও, গজনফর চাচারে ডাক দে রে, আমরা তো হকল আইছি, কও একটু তা আইতা। আরে কও আইতা। ও দাদা, দাদা। দেখরায়। ও তা! গাঁও নষ্ট অইছে, ফুয়াইন দেখরায়। ও কলাই তুই। জ্বালা পায়। সব নষ্ট। ও ভাই তুই। জেনারেশন সারা নষ্ট। তাতা আইলা। আইলা নি বা তাতা, তাতা। তাতা আইলা। তুমি অকল আছো নি বা? ও চাচাজি, আসসালামু আলাইকুম চাচাজি, আইউক্কা। ওয়ালাইকুম সালাম। আইউক্কা চাচা, আইউক্কা। বও, বও। তুমরা বও। কিলা করলায় বা? ও তো আছি চাচা, ভালা। ওতা ফুয়াইন আইছইন, হকলটি, হকলটি লইয়া আমি দাওয়াত দিছলাম, হকলটি আইছইন। এই, এই, ও দেখো ফুয়ার চকুর। এ ফুয়া, চশমা খুল, চশমা খুল ফুয়া। তো কিতা বা, কও বা? ও দেখো বা চাচা, ওতা ফুয়াইন্তে টিকটিকি করইন না কিতা করইন করিয়া, ও বাড়ির করিম চাচার যে অবস্থা অখন, ও সম্বন্ধে আপনে একটু তা অখন কউক্কা, ই তো যুব সমাজ পুরাটা নষ্ট। ওই না, ঠিক আছে, হিদিনকু তো তুমরা আইছলায়। অয় চাচা। অখন তো কইছো। হুজুর, ও তো সমস্যা। অয়, হুজুর আইছো, ওই হুজুরেও আনছে খবর দিয়া। ওই না, ঠিক আছে। তে অখন ঘটনা অইলো গিয়া, ই যে অবস্থা তুমরা আরম্ভ করছো রে হুজুর, গাঁও তো নষ্ট করবায়, গাঁও তো আর ভালা থাকতে দিতায় নায়। আমি অইলাম গাঁওর মুরব্বি, একটা দায়িত্ব আছে। কথা অইলো গিয়া, ও যে বেটা আমরা বড় অইলাম ও গাঁও। দেখলাম তো। ইটা কুনুদিন করছি নি? না, চাচা, ইটা আমরার সময় আছিল, বই আছিল। ও যে রাজ্জাক কবরী, ওটার অভিনয় আমরা দেখতাম। কত ভালা অভিনয়। কত সুন্দর অভিনয়। আর অখন কুন ফুয়াইন্তে, ও যে কিতা কইছে, জিতা মরি গেছে, চাচা। ওই, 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 বাদে দেখা যায় জিতা, তোমার গেছে আছে রে। ও, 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 করিমল। ওই, ওই, ও করিমল। ও, ও, ওগুলাই তার বাবা হার্ট অ্যাটাক। ও তো হার্ট অ্যাটাক করিয়া। এই, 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 ইটা কিতা? ইটা করা কিতা রে? হ্যাঁ? ওই যে আমার কিতা? ওতা ফুয়াইন, ওতা ফুয়াইন্তে টিকটিকি করইন। তোমার গেদায় আস্তা, ও হুজুরর বউ, হুজুরর বউ, আচ্ছা। একজন সম্মানী মানুষ, হুনউক্কা চাচা। বুঝি আমি। হুজুর সম্মানী মানুষ, কথা অইলো গিয়া হুজুর। অখন হুজুর করবা কিতা? জমানা খারাপ, জমানা করি দিছে। আর বিয়া শাদি করি দিছো, অখন বউ ছাড়িতে ইটা আল্লাহ বেজার অইবা। আপনে তো ইটা বুঝবা, হুজুর মানুষ। আর যা অইবার অই গেছে, অখন ও বৌমারে বুঝাও, ভালা উকাল দেও, ভালা আত্মা করে উকাল দেও। আর যেটা অইবার অই গেছে, হামলাই সাবার উঠা। না কিতা বা? চাচি। খবর বা? আপনে তো কইরা ঠিক আছে, মুরব্বি মানুষ, আপনে এলাকার দানা মুরব্বি, আপনার কথা ফালাইতে পারতাম নায়। আপনারার দুই চাইর মুরব্বির কারণে আপনারার ই মসজিদো আমি আছি এই পর্যন্ত। প্রায় 10-12 বছর অই যাচ্ছে। ওই 10-12 বছর অই যাচ্ছে। আমি রাস্তায় বারইতাম পারি না, স্যার। এক কথাউ খালি এক উল্টির মুখ। ও গিয়া কয় হুজুরর বউ সুন্দর, হগিয়া কয় হুজুরর বউ সুন্দর, হগিয়া কয় হুজুরর বউ সুন্দর। আমি না, ইটা ছায়াছবি বিয়া করলাম নি, স্যার? এইটা তো বাদ দিন। হুজুরর বউ সুন্দর, ইটা হইতে পারে। হ্যাঁ? তো দাদা, আমি আপনারে কইলাই, মুরব্বি অকল, যে ওর দাদা কইলাই। হো, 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 বাবা, দাদা, এটা অইলো গিয়া, বুঝলেন, আমি কই বর্তমানে এখন Android phone, touch phone, এটা বড় বার অইছে না। ও, শয়তানর বাক্স। ও শয়তানর বাক্স। ও, ও। বর্তমান গু ফুয়া ফুড়িন্তে, মানে, যেটা ভালা লাগে ওটা করইন, গু সিটিয়া পড়িয়া মরি যায়। তো গু, ওই, ওটা বলে টিকটক। তো আমি হুজুরর ইয়ে কথা কইতা যে এরকম হতো। তাইন অইলে একটা ভিডিও করছইন নাকি? আসলে ইটা তেমন কিচ্ছু নাই। এগু ভিডিও করিয়া কিছু ভাইরাল করছইন, আর তো গাঁওর ফুয়াইন্তে ঘুরে যা চিত্রানি দিরা। আচ্ছা, বুঝছি। অখন কো আরেকটা কিলা ফুয়াইন? রে, শুনলে না, হইতো না। না, চাচা, তুই কেউ আর হুজুরর বউ সুন্দর। আমার কথা বল। হুজুরর বউ সুন্দর, ই কথা আর আমি আমার কানো না। না, চাচা, আর ইটা, এ, ফুয়াইন, কই, অকলটি কই, অকলটি যাও না, আগে দিয়া আনো। আনিয়া জিগাও, তোমার গেদাও যাও, যাও। তোমার গেদাও গু, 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 কই। ইয়ে, আস্তা গাঁও রে ধ্বংস করো। এ, হুজুরর বউ সুন্দর কই। এ, গেদা। জিতা। গেদায়ও যা করলো। এ, সিধা, সিধা। তুই হুজুরর বউ সুন্দর কইয়া বুলে গাঁও ধ্বংস করছস। আর ইতা টিকটিকি, বিকটিকি, ইতা ফুয়াইর আর দেখি না জান, হুনো। ও মে। বউ! হ্যালো! চাচা, ঠিক আছে না নি? আর কিতা, আর কিতা করবা? বা মাফ করি দেউক্কা আর কি। আর হুজুররে কউক্কা, হুজুর ইতা আল্লাহর কাছে বাদ দিলে ইতা আপনার মসজিদো আসন জেলা ওলা থাকতা। বুঝছেন? আহা, আহা। অখন কথা অইলো গিয়া হুজুর। অখন থাকি আর ইতা হুজুরর বউ সুন্দর ই কথা কইতো নায়। ওটা কানে কানে কইতা কেন? জুরে কও বাবা, কিতা কইতা জুরে কও। জি চাচা, তে আর আপনেও কইলেন কথা তারে। বাবা, গজনফর চাচা। ও। ওটা কাহিনী অইলো, হিদিন গেছলাম মাস্টর বেটা, ও তার বাপের লইয়া কইন্যা দেখা। আচ্ছা। ও কইন্যা বিয়ার মাত্র ফিরি গেছে তারা। কইন্যা বিয়ারও ফিরি গেছে। কি হইলো বাবা? ও তো ভিডিও সিডিও কিতা টিকটিকি করিয়া। ভিডিও করা গিয়া, ও তো চাচা। দেখাইছে। কিতা বিষয়? তো বা কইন্যা দেখা তো গেছলা, আব্বা লইয়া গেছলা কইন্যা দেখা। তো বাদে কইন্যা দেখছি, ভালাউ লাগছে। বাদে আমার জাকিরে কইলো যে, "ও দেখো বা, ফুড়ি যত ভিডিও।" ও বাদে বাদ দিলাইছে আর কি। ইয়া মাবুদ, ইয়া মাবুদ। ইগুর ফুড়ির বিয়া ভাঙ্গি যায়, ইগুর বাপে হার্ট অ্যাটাক করি যায়, মোল্লায় বলছে একটু। ই কুন গতি লাগলো রে? গাঁওটা ধ্বংস অই গেছে, গাঁওটা একবারে অই গেছে। হ্যাঁ? তা ফুয়াইন ঠিক করতে অইবো। অখন কু আইজ থাকি রে ফুয়াইন আমার কত অইলো? গাঁও কিতা সব বন্ধ? বন্ধ অইতে অইবো, চাচা। তুমি তাই দায়িত্ব নেও, মাস্টার সাব, তুমি। জি। আইজ থাকি ইতা হুনি না জানু, না। গাঁও যদি হুনমু, খুব অসুবিধা অইবো কইলাম। জি, জি, আচ্ছা। বুঝছো নি? আর তো আপনার কান্দাত আওয়াজ আছে। সব বন্ধ, সব ঠিক অই যাও রে ফুয়াইন, আমার তো খারাপ অইবো কইলাম। ঠিক আছে? জি, জি, চাচা, জি। জি, জি, ইয়ার জি, জি। বালা থাকো না, কিতা কও? হুজুরে একটু কউক্কা আর কি। না, হুজুরে কইছি, হুজুরে বুঝছইন। আর ও আপনার গেদাইরে কইন জানো, বেশি মাততো না। কানো ধরো স্যার, কানো, কানো ধর। না, গেদাইরে আমি কইমু নে, গেদাইরে বুঝবো। আচ্ছা। কিতা বিদাওয়া? এগু বলো, এ গেদাওয়া, নাম রাখছে বাপের গেদা। আসলে বড় অইছে হামাকা, ও গেদাও রইছে। বাদ দাও, এগুলো হলো না, ধরিও না। জি, আচ্ছা, তাহলে উঠি দিতাম নি, চাচা, উঠি আচ্ছা, দিতাম। হুজুর, যাও। জি, আচ্ছা। ওই, ভালো থাকো। জি, আচ্ছা, চাচা। ঠিক আছে, হুজুর। ভালো থাকো, কা। ওয়ালাইকুম সালাম। জি, দাদা। আচ্ছা, আচ্ছা, হুজুর, যাও, কা। রাখি, চাচা। যাও, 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 কা। যাও, যাও। তাসির ভাই, কি আপনার হইছেন, চাচা? ওই, যাও, যাও, ভালো থাকো, ভালো থাকো। আর তুই আমার দাদা, যাও, যাও তুই। গুলাম, গুলাম। আমার দুধ নি, তোর দুধ না, আমার দুধ। গুলাম, তা ভালো বললাম।